철 좀 들어라. 찍소리 말고 하라면 해. 멍청이. 넌 누굴 닮아 그러니? 실력이 없으면 조심이라도 좀 해. 주제 남은 짓 말고 가진 것에 만족해. 이 같은 말들이 당신의 무의식에 깊이 박혀 있다는 것을 아는가? 이 말들을 듣고 자란 당신은 타인의 요구에 순응하는 사람으로 만들어진 것이다. 그러므로 이제는 당신의 망상 활성계 라스가 긍정적으로 일할 수 있도록 새롭게 프로그래밍해야 한다. 더 나은 삶을 살겠다는 결심, 더 높은 목표를 세우고 나아가겠다는 결심, 어제보다 나은 오늘의 내가 되겠다는 결심이 바로 그것이다. 지금 상황에서 벗어나고 싶다면 내가 진정으로 원하는 것을 생각하라. 생각이 바뀌면 보이는 것이 바뀐다. 벅찬 가슴으로 아침에 벌떡 일어날 수 있는 일을 할 때 성공의 길을 갈 수 있다. 문제에 밀리지 말고 꿈을 밀고 나가라. 오늘을 내 인생의 주도권을 찾는 날로 정하자. 바로 지금.